కలియుగ దైవము సమస్త సౌభాగ్య గుణ సిద్ధికి బుద్ధి యోగమునకు శ్రీ షిరిడీ సాయి అష్టోత్తర శతనామావళి. సదా నింబ వృక్షస్య మూలాదివాసాత్ సుధాశ్రావిణం తిక్తమప్యప్రియంతం తరుం కల్పవృక్షాదికం సాధయంతం నమామీశ్వరం సద్గురుం సాయినాథం. ఓం శ్రీ సాయి అష్టోత్తర శతనామావళి. ఓం సాయినాథాయ నమః. ఓం లక్ష్మీనారాయణాయ నమః. ఓం శ్రీకృష్ణరామమారుత్యాదిరూపాయ నమః. ఓం శేషశాయినే నమః. ఓం గోదావరి తటశిరిడీవాసినే నమః. ఓం భక్తహృదయాలయాయ నమః. ఓం సర్వహృద్వాసినే నమః. ఓం భూతవాసాయ నమః. ఓం భూతభవిష్యద్భావవర్జితాయ నమః. ఓం కాలాతీతాయ నమః. ఓం కాలాయ నమః. ఓం కాలకాలాయ నమః. ఓం కాలదర్పదమనాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం అమర్త్యాయ నమః. ఓం మత్స్యాభయప్రదాయ నమః. ఓం జీవాధారాయ నమః. ఓం సర్వాధారాయ నమః. ఓం భక్తావనసమర్థాయ నమః. ఓం భక్తావనప్రతిజ్ఞాయ నమః. ఓం అన్నవస్త్రదాయ నమః. ఓం ఆరోగ్యక్షేమదాయ నమః. ఓం ధనమాంగళ్యదాయ నమః. ఓం బుద్ధిసిద్ధిదాయ నమః. ఓం పుత్రమిత్రకలత్రబంధుదాయ నమః. ఓం యోగక్షేమవహాయ నమః. ఓం ఆపద్బాంధవాయ నమః. ఓం మార్గబంధవే నమః. ఓం భుక్తిముక్తిస్వర్గాపవర్గదాయ నమః. ఓం ప్రియాయ నమః. ఓం ప్రీతివర్ధనాయ నమః. ఓం అంతర్యామినే నమః. ఓం సచ్చిదాత్మనే నమః. ఓం ఆనందదాయ నమః. ఓం ఆనందాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం పరబ్రహ్మణే నమః. ఓం పరమాత్మనే నమః. ఓం జ్ఞానస్వరూపిణే నమః. ఓం జగతః పిత్రే నమః. ఓం జగతః ప్రీతే నమః. ఓం భక్తానాం మాతృదాతృపితామహాయ నమః. ఓం భక్తాభయప్రదాయ నమః. ఓం భక్తపరాధీనాయ నమః. ఓం భక్తానుగ్రహకాతరాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం భక్తశక్తిప్రదాయ నమః. ఓం జ్ఞానవైరాగ్యదాయ నమః. ఓం ప్రేమప్రదాయ నమః. ఓం సంశయహృదయ దౌర్బల్య పాపకర్మ వాసనాక్షయకరాయ నమః. ఓం హృదయగ్రంథిభేదకాయ నమః. ఓం కర్మ విధ్వంసినే నమః. ఓం శుద్ధసత్వస్థితాయ నమః. ఓం గుణాతీతగుణాత్మనే నమః. ఓం అనంతకళ్యాణగుణాయ నమః. ఓం అమితపరాక్రమాయ నమః. ఓం జైనే నమః. ఓం అపరాజితాయ నమః. ఓం త్రిలోకేషు అవిఘాతగతయే నమః. ఓం అశక్యరహితాయ నమః. ఓం సర్వశక్తిమూర్తయే నమః. ఓం సురూపసుందరాయ నమః. ఓం సులోచనాయ నమః. ఓం మహారూపవిశ్వమూర్తయే నమః. ॐ अरूपव्यक्ताय नमः। ॐ चिन्त्याय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिने नमः। ॐ मनोवागतीताय नमः। ॐ प्रेममूर्तये नमः। ॐ सुलभदुर्लभाय नमः। ॐ असहाय सहायाय नमः। ॐ अनादनाददीनबन्धवे नमः। ॐ सर्वभारभृते नमः। ॐ अकर्मानेककर्मानुकर्मिणे नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सताङ्गतये नमः। ॐ तत्परायणाय नमः। ॐ लोकनादाय नमः। ॐ पावनानगाय नमः। ॐ अमृतांशुवे नमः। ॐ भास्करप्रभाय नमः। ॐ ब्रह्मप्रभाय नमः। ॐ ब्रह्मचर्यतपश्चर्यादिसुव्रताय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ सिद्धेश्वराय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ योगीश्वराय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ सत्पुरुषाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सत्यतत्त्वबोधकाय नमः। ॐ कामादिषड्वैरध्वंसिने नमः। ॐ अभेदानन्दाभयप्रदाय नमः। ॐ सर्वमतसम्मताय नमः। ॐ श्रीदक्षिणामूर्तये नमः। ॐ श्रीवेङ्कटेशरमणाय नमः। ॐ अद्भुतानन्दचर्याय नमः। ॐ प्रपन्नार्तिहराय नमः। ॐ संसारसर्वदुःखक्षयकराय नमः। ॐ सर्वविस्सर्वतोमुखाय नमः। ॐ सर्वान्तर्बहिस्थिताय नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ समरससन्मार्गस्थापनाय नमः। ॐ श्रीसमर्थसद्गुरुसाईनाथाय नमः।